హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అనూస్ హోమ్ కిచెన్. ఈరోజు మనం టేస్టీగా ఉండే మిరియాల రసంను ప్రిపేర్ చేసుకోబోతున్నాం. ఇది టేస్ట్కి మాత్రమే కాదు, కొంతమందికి ఒక్కోసారి జ్వరం వచ్చినప్పుడు నోటికి ఏది తినాలనిపించదు, ఏది తిన్నా అంత టేస్టీగా అనిపించదు. అలాంటి వారు ఈ రసం అనేది ప్రిపేర్ చేసుకుని తిన్నారంటే మీకు నోటికి రుచి అనేది దొరుకుతుంది 100%. మనం దానికోసం 2 స్పూన్స్ వరకు మిరియాలను తీసుకుందాం. అలానే 2 స్పూన్స్ వరకు జీరాని కూడా ఇలా ఒక చిన్న రోటిలోకి యాడ్ చేసుకుందాం. దీనిని మనం మిక్సీలో గ్రైండ్ చేసుకునే దానికంటే కూడా మనం ఇలా దంచుకుంటేనే చాలా బాగుంటుంది. అలానే ఒక 7-8 వరకు వెల్లుల్లి రెబ్బలని కూడా అలానే పొట్టుతో సహా తీసుకుందాం. మీరు కావాలి అనుకుంటే మిరియాలని ఇంకొక స్పూన్ ఎక్స్ట్రా కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు మనం దీనిని ఇలా కచ్చా పచ్చాగా దంచుకుందాం. అంతేకాకుండా మనకు ఒక్కొక్కసారి దగ్గు, జలుబు ఇలాంటివి కూడా వస్తూ ఉంటాయి. మనం ఎంత టాబ్లెట్స్ వాడినా కానీ కొన్ని డేస్ అయితే సఫర్ అవ్వాలి, అంత త్వరగా అయితే తగ్గదు. అలాంటప్పుడు కూడా మనం ఇలా ఘాటుగా మిరియాలతోని రసం పెట్టుకున్నామంటే మనకి వాటి నుంచి కూడా రిలాక్స్ అనేది దొరుకుతుంది. ఇప్పుడు మనం అలా దంచుకున్న దాన్ని ఒక పక్కన పెట్టేసుకొని స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని ఒక 2 స్పూన్స్ వరకు ఆయిల్ని వేసుకుందాం. అలానే 1 స్పూన్ వరకు జీరా, అలానే ఒక 1/2 స్పూన్ వరకు పసుపును కూడా వేసుకొని ఇది కొంచెం ఫ్రై అయిన తర్వాత దీనిలోకి ఒక 4 ఎండుమిర్చిని కూడా వేసుకుందాం. ఈ 4 ఎండుమిర్చిని కూడా ఇలా కలుపుతూ కొంచెం కలర్ అనేది చేంజ్ అయిన తర్వాత దీనిలో ఒక 2 పచ్చిమిర్చిని ఇలా మధ్యలోకి ఘాటు పెట్టేసి వేసుకుందాం. ఇది కూడా ఒక 1 మినిట్ అలా ఫ్రై చేసుకున్న తర్వాత దీనిలో మనం ఒక పెద్ద సైజు నిమ్మకాయ అంత చింతపండు నుంచి తీసుకున్న 1 కప్పు వరకు ఈ చింతపండు రసం అనేది యాడ్ చేసుకుంటున్నాం. ఈ చింతపండు రసం అనేది కూడా మీ క్వాంటిటీ తగ్గట్టు మీరు యాడ్ చేసుకోవచ్చు. ఇక్కడ 1 కప్పు వరకు చింతపండు రసంని యాడ్ చేస్తున్నాను. ఇలా చింతపండు రసంని యాడ్ చేసుకున్న తర్వాత కొంచెం కావాలి అనుకుంటే మీరు కొంచెం వాటర్ని కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు దీనిలో మనం రుచికి తగినంత ఉప్పును కూడా వేసుకుందాం. ఇలా ఉప్పును వేసుకున్న తర్వాత మరొకసారి మంచిగా మిక్స్ చేసుకొని ఇది కొంచెం మనకి బాయిల్ అనేది అవ్వాలి. ఇప్పుడు దీనిలో మనం 1 కప్పు వరకు కరివేపాకును వేసుకుందాం. కరివేపాకు ఆయిల్లో వేసేదానికంటే కూడా ఇలా మీరు ఏదైనా రసం లేదా సాంబార్ ఇలాంటిది ప్రిపేర్ చేసుకున్నప్పుడు ఇలా మిడిల్లో మీరు కరివేపాకు అనేది వేసుకుంటే ఆ ఫ్లేవర్ అనేది మీకు రసంలోకి దిగి బాగా టేస్ట్ అనేది దొరుకుతుంది. చూసారు కదా, మనం ఇలా మిక్స్ చేసుకున్నాం, మనకి రసం కూడా బాయిల్ అవుతుంది. ఇప్పుడు దీనిలో మనం ముందుగానే మిక్స్ చేసుకున్నాం కదా, ఇలా దంచుకున్న మిశ్రమాన్ని అనేది ఇక్కడ యాడ్ చేసుకుందాం. ఇది చాలా తక్కువ టైంలోనే మనం ఈ రసంని ప్రిపేర్ చేసుకోవచ్చు. ఇలా మనం ఈ పౌడర్ అంతటిని కూడా యాడ్ చేసుకొని మరొక 5 నిమిషాల పాటు ఇది హై ఫ్లేమ్లో నుంచి బాగా మరిగించుకుందాం. ఇలా బాగా బాయిల్ అవుతున్న టైంలో మనం దీనిలోకి కొత్తిమీరను యాడ్ చేసుకుందాం. ఆ కొత్తిమీర కూడా ఇలా కాడలతో సహా వేసేసుకోండి. ఈ కొత్తిమీరను వేసుకొని కొంచెం సేపు ఇలానే మరిగించుకుందాం. ఇప్పుడు దీనిలో కావాలి అనుకుంటే ఒక 1/2 టీ స్పూన్ వరకు ధనియా పౌడర్ని కూడా యాడ్ చేసుకోవచ్చు. ఇక్కడ ఒక 1/2 టీ స్పూన్ వరకు ధనియా పౌడర్ని యాడ్ చేస్తున్నాను. అంతేకాకుండా మనం ముందుగానే పోపు పెట్టేటప్పుడు కావాలి అనుకుంటే మీరు ఒక టమాటాని కూడా వేసుకొని ఈ రసంను ప్రిపేర్ చేసుకోవచ్చు. అంతేనండి, మనకు ఎంతో టేస్టీగా ఉండే ఈ మిరియాల రసం అనేది ప్రిపేర్ అయిపోయింది. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.